ตัวใหญ่ก็มาเหมือนกันพี่น้อง กำลังสิเบิดเบ็ดครับ เหลืออยู่สามสี่หลัง อุ้ย มึงครับพี่น้อง พุ้นอ่ะ ป๊าด ส่ำมื้อวานนี่เลยเด้อพี่น้อง ป๊าด ใหญ่กว่ามื้อวานอีกตัวนี่ อู้ อู้ ตายเสยว่ะ น้ำน้อยๆ ไหมพี่น้อง สวัสดีครับผม สวัสดีพี่น้องสู่ผู้ทุกคนครับ สวัสดีเอฟซีทุกท่านครับ สวัสดีท่านผู้ชมนำเนาะครับเนาะ เจอกันอีกแล้ว บรรจงแฟมิลี่ครับผม เจอกันช่วง 5 โมงแลงครับพี่น้อง มื้อนี้วันที่ 4 เนาะครับเนาะ ห่างหายกันไปสองสามมื้อเนาะครับเนาะ ต้องขออภัยพี่น้องบ่ได้ลงคลิปเนาะครับเนาะ พายุเข้าขนาดพี่น้องเอ้ย เป็นอาทิตย์เลยครับ แต่ว่ากะคลิปที่แล้วกะพอได้ให้พี่น้องได้เบิ่งอยู่เนาะครับเนาะ จัดไปบักโลนะครับ ใส่โลเลย มื้อนี้สิพาพี่น้องมาใส่หมายน้ำตื้นครับ ปกติน้ำมันก็สิท่วมแล้วครับ มันสิล้นไปเป็นหม่อง แต่ว่าหม่องนี้น้ำน้อยๆ ครับพี่น้องครับ นี่ข้างหลังผมนี่ น้ำมันสิพามาฮอด ทางน้ำมันสิไปทางพุ้น มันจะไหลลวงไปพุ้น แต่ว่าทางนี้นี่น้ำประมาณนี้ครับ น้ำน้อยๆ แต่ว่าไฮ่ทางล่างป่าอ้อยก็สิมีน้ำอยู่ ผมก็สิใส่ไหลลงไปนี่นะครับ ซ้ายแหน่ขวาแหน่ ติดป่าอ้อยไปทางพุ้นแหน่ แล้วก็ใส่หมายนี่นำแหน่ทางเทิงนี่พี่น้อง หมายนี่งามอยู่เด้อพี่น้อง สูงๆ นี่ครับ นี่ครับ หมายนี่ติดคลองนี่ สูงๆ นี่ ไฮ่นี่ อยู่สูงๆ ครับ เสียงปลาบ่อนดีอยู่ครับ เนี่ย หมายเฮาก็สิประมาณนี้ครับพี่น้องครับ เนี่ย น้ำน้อยๆ นี่ครับ บ่หลาย น้ำน้อยเดียว ทางนี้น้ำสิแห้งแล้วเด้อครับ บ่มีน้ำปานใด แต่ว่าน้ำประมาณเนี่ยพี่น้อง น้ำน้อยๆ ครับ น้อยๆ ขุ่นๆ พอได้หยอด บ่แน่ใจว่าอีปูหลายบ่พี่น้อง คันอีปูหลายนี่ก็ โอ้ย ชอบจังเลย เหยื่อไส้เดือนแหล้วมันว่าพี่น้อง อีปู โอเค เดี๋ยวเฮาไปใส่เบ็ดนำกันครับพี่น้อง ใส่เบ็ดนำกันแล้วก็มาลุ้นกันตอนยามคือเก่าเนาะครับเนาะ พามายามยามคืนแล้วก็ยามเช้าเนาะครับเนาะ ตามสเต็ปเนาะครับ ยามคืนก็สิจับเขียดได้แหน่ ก็สิห้อยเขียดไว้นำแหน่ครับ ช่วงดึกๆ เนาะครับเนาะ ไว้ลุ้นปลาค่อตอนกลางคืน ตัวใหญ่ๆ ครับพี่น้อง ยามเช้า ลุ้นเอาเขียดห้อยไว้ยามเช้า ไอ้ดึกๆ จักหน่อยครับพี่น้อง พอได้ลุ้นปลาค่อใหญ่เนาะครับเนาะ โอเคครับ ไปใส่เบ็ดนำกัน เดี๋ยวใส่หม่องนี้ก่อน ใส่ไฮ่เทิงนี่เลยก่อนนี่ มื้อนี้เอาเบ็ดมา 70 กว่าหลังครับพี่น้อง ประมาณ 75 ครับ 75 หลัง เทิงเบ็ดสั้นเทิงเบ็ดยาวครับพี่น้อง ปนกันเลยมื้อนี้ เบ็ดกำลังเฮ็ดใหม่ครับพี่น้อง เบ็ดอันนี้ปูเบิดละ ไม้ก็บ่งามพี่น้อง เอามา โอ้ ไม้ก็บ่แก่ ลางอันก็บ่แก่ ลางอันก็อ่อนโพด ผมเอาเหีย ไอ้ เหียตะคูครับพี่น้องครับ เหียไส้เดือนดินครับ ตะคูน้อย ไส้เดือนดิน ดินดีเป็นตาหน่ายเหรอพี่น้อง เบิ่งครับ เอาละ ปลาเข็งหน่อยย่างมัก ไป สวัสดีครับผม สวัสดีกันตอนยามครับพี่น้องครับ เจอกันตอน 2 ทุ่มน้อยๆ ครับพี่น้อง กินข้าวกินน้ำแล้ว โอเค แต้มแรกมาแล้วครับ นี่ครับ ช่อนครับพี่น้อง ช่อนไซส์งามครับผม ใส่ป่นใส่แจ่วครับพี่น้อง งามอยู่ โอ้ โอ้ พี่น้อง มันกินปลาเข็งนี่นะพี่น้อง มาครับ ท้องไข่เหลืองเลยครับนี่ กินปลาเข็งแน่นอนเลย โอ้ย แม่นอีหลีพี่น้อง กินปลาหมอ โอเค กัดสายเลย ไม่เป็นไร เอา แต้มแรกครับพี่น้อง เรามีเบ็ดเปลี่ยนไม่เป็นไร ยามมาหลายหลังเติบแล้วครับ ถืกแต่ปลาค่อน้อยตัวน้อยๆ เลยปล่อยมันล่ะ ตัวไหนน้อยแฮงกะปล่อยครับพี่น้อง โอเค ไป ลุ้นแต้ม แต้มสองครับพี่น้อง แต้มสอง ไซส์งาม ไซส์งาม ไซส์น้อยครับพี่น้อง ปลาอ้อย หมายปลาอ้อยครับผม ปลาอ้อยน้ำไหล มาอีกแต้มหนึ่งแล้ว สองแต้มแล้วพี่น้อง ปลาใหญ่มันลงไปเบิดหรอบ่พี่น้อง ว่าบ่ทันหนาบ่ทันลงนะ คิดว่า ไปครับผม ไปลุ้นกันต่อ อึ๊บ มาอีกแต้มครับพี่น้องครับ ค่อน้อย โอ้ย เจอแต่รุ่นต้มรุ่นป่นแต่น้อพี่น้อง ครับ โอเค บ่เป็นหยัง ตัวน้อยกะบ่เป็นหยังครับพี่น้อง ขอให้ได้เนาะครับเนาะ ตัวน้อยก็กินก่อนตัวใหญ่แหละครับพี่น้อง ตัวใหญ่มันบ่ทันได้เห็น บ่ทันเหี่ย ตัวน้อยกินเบิดก่อน ตัวน้อยกินแล้วก็ตัวใหญ่เด้อบาดนี่พี่น้อง รอบดึกอะ เอา เปลี่ยนเหี่ยไว้ก่อนครับ เขียดกะแค่แค่ครับพี่น้อง เขียดก็ได้ บ่ทันได้ก้มคุบเลย กระโดดหนีแล้ว เดี๋ยวสิออกไปไต่ทางนาพุ้นล่ะครับ เดี๋ยวยามจักรอบหนึ่งก่อนครับ ไปไต่อยู่ทางนามาเปลี่ยนเอา อันนี้ใส่ขี้กะเดือนไว้ก่อน ไปครับผม ไปลุ้นแต้มต่อไปกัน มาอีกแต้มครับพี่น้องครับ โอ้ย ช่อนไซส์พองามครับพี่น้อง ใส่ป่นใส่แจ่วครับพี่น้องครับ โอ้ย เจอแต่ไซส์น้อยแท้เนาะมื้อนี้พี่น้อง ไซส์น้อยก็เอาเนาะพี่น้องเนาะ ได้หลายแต้มก็ได้หลาย โอ้ เขียดหายากคักๆ พี่น้องมื้อนี้ ใส่เขียดบ่ได้เลยครับ จะได้ใส่ไส้เดือนคือเก่า ใส่เหี่ยเขียดไว้หลายหลังเติบอยู่ครับพี่น้อง ประมาณห้าหกเจ็ดหลังอยู่ครับ ใส่เหี่ยเขียดไว้ พยายามรอบนี้ ลองเบิ่งครับว่ามีถืกบ่ ไส้เดือนก็ถือว่าโอเคอยู่ดอกเนาะพี่น้อง ไปดูหลังต่อไปครับผม มาอีกแต้มครับพี่น้องครับ หมายปลาอ้อยครับผม ปลาอะไร อู้ ปลาค่อพี่น้อง ปลาค่อ โอ้ย โอ้ ตัวนี้ตัวงามครับ โอ้ย ไม่ โอ้ย หยุด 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 โอ้ย คันอันนี้ครับพี่น้อง โอ้ย นี่ ออกโตเลยครับพี่น้องครับ ตัวงามครับพี่น้อง กดก่อน เดี๋ยวสิหลุดพี่น้อง อ้าว นี่ครับผมพี่น้อง ตัวงามครับ ตัวนี้ตัวงาม ชึบ ของครับ ไอ้ต้นอ้อยครับ เกือบเนาะ เกือบจะหลุดแล้ว เสียงปลาในป่าอ้อยพี่น้องเอ้ย บึบบึมอยู่ครับ แต่ว่ามันลงไปใส่บ่ได้หรอกครับ มันอยู่ในพุ้นครับ น้ำมันไปขอนอยู่กลางๆ ได้แต่น้ำขอบเลยครับพี่น้อง โอเค ไปครับผม พี่น้องครับ มาอีกแต้มครับ หลังนี้ครับ จมมิดเลยครับ บ่รู้ว่าปลาหยัง ผมใส่เหยื่อเขียดไว้หลังนี้ เอาลุ้นกันครับพี่น้องครับ ลุ้นกัน ลุ้นกันพี่น้อง ฮะ นั่นล่ะ นี่ว่าหลุดเด้อ ดิ้นอยู่หั่นน่ะ โอ้ย ช่อนครับพี่น้อง โอ้ ตัวใหญ่ครับผม ว้า โอ้ พี่น้อง บ้า บักน้องไซส์โลอีกแล้วพี่น้องครับ เอาละ โอ้ย ไปไต่เขียดมาพี่น้อง ไต่เขียดมาบ่กี่ตัวครับพี่น้องครับ ได้เขียดมา ถามว่าไต่เขียดหลายบ่ ได้หลายครับ ผมเอาไว้ถ้าใส่มื้ออื่นครับ ผมไว้ถ้าเฮ็ดคลิปมื้ออื่นครับ ประมาณ 50-60 ตัวครับ เขียด อันนี้ผมใส่ไว้แต่รอบแรกแล้ว ไม่ พี่น้องเบิ่งครับเบิ่ง สุดยอด ดีนะมันบ่หลุด โอ้ เยี่ยมพี่น้อง 5-6 ขีดพุ้นนะครับเนี่ย โอ้ เยี่ยม โอ้ ตัวใหญ่งาม อ้วนซะด้วย เดี๋ยวครับพี่น้อง นี่ ตัวใหญ่ก็มาเหมือนกันพี่น้อง กำลังสิเบิดเบ็ดครับ เหลืออยู่สามสี่หลัง ปลาใหญ่กินตอนดึกครับพี่น้องครับ ใส่เหยื่อไว้คือเก่า แต่ว่าเป็นเหยื่อไส้เดือนคือเก่าแหละพี่น้อง บ่เป็นหยังครับ เขียดผมไต่มาได้ประมาณ 50 ตัว 60 ตัว ผมไว้ถ้าใส่มื้ออื่นเนาะครับเนาะ ใส่มื้ออื่นผมสิพาไปลุยหมายบ้านโนนลังเนาะครับเนาะ แถวแถวหลุงตะเคียนครับพี่น้องครับ แถวนั้นน้ำลวด สิพาไปใส่ครับมื้ออื่น คลิปต่อไปเนาะครับเนาะ คลิปหน้า เอาเที่ยงสีเดียนไว้พี่น้อง ไปครับผม โอ้ ได้แต้มใหญ่แล้วครับ สวัสดีพี่น้องตอนเช้าครับผม โอ้ รอบเช้าบ่ถืกครับพี่น้อง กู้มาตั้งหลายแล้ว แต่ว่าหลังข้างหน้าถืกอยู่ครับ เห็นได้ยินเสียงดิ้นอยู่ ว้า บ่ถืก ยังเป็นของใหม่อยู่ ไปครับพี่น้อง รุ่นแถวสุดท้ายเฮานี่ ไปนี่ นี่ครับ ข้างหน้านี่ เห็นบ่นั่น ลอยลงอยู่ครับพี่น้อง เห็นได้เสียงดิ้น ปลาค่อครับพี่น้อง นี่ เหยื่อเขียดเป็นเห็ด นะครับ ตื่นสวยครับพี่น้องมื้อนี้ ตื่นมา 6 โมงกว่า ตะเว็นขึ้นฟ้าแล้วพี่น้อง ไซส์งามครับพี่น้อง ไซส์แซ่บเลยนี่ โอ้ ตอนเช้าได้แต้มเดียวพี่น้อง คืนนี้ก็ได้หลายแต้มอยู่เนาะครับเนาะ ส่งท้ายด้วยบักใหญ่ๆตัวหนึ่งครับ ประมาณครึ่งโลแหละ 6 ขีด ประมาณ 6 ขีด 7 ขีด ไปกันต่อครับผมพี่น้อง เฮ้ย ไม่พี่น้อง ป๊าด ปลาตัวนี้แม่ อุ้ย น้ำตื้นๆไหมครับพี่น้อง มาครับ ปลาค่อใหญ่ ว้าย ป๊าด ยามยามคืนบ่ถืก มาถืกตอนเช้าพี่น้อง เบิ่งครับ ปลาเขาหมุนเบิด ตายจ่อยพี่น้อง อุ้ย นี่ โอ้ย ขออภัยครับพี่น้องครับ ใหญ่เลยครับพี่น้อง ป๊าด เบิ่งครับเบิ่ง อุ้ย เบิ่งครับพี่น้อง พุ้นอ่ะ ป๊าด ส่ำมื้อวานนี่เลยเด้อพี่น้อง ป๊าด ใหญ่กว่ามื้อวานอีกตัวนี่ อู้ อู้ ตายเฉยว่ะ น้ำน้อยๆไหมพี่น้อง ป๊าด มึงครับ ไง โอ้ ถืกประมาณค่อนสิแจ้งเด้นี่พี่น้อง ตายใหม่ๆเลยครับ โอ้ เสียดายแท้น้อ โอ้ เฮ็ดคูรูอยู่พี่น้อง โอ้ย ปลาใหญ่มันก็บ่ทันได้ลงปานใดดอกพี่น้อง มันก็ลงแน่แล้วล่ะ แต่ว่า เพราะว่าน้ำตรงน้ำไหลน่ะ มันยังไหลแฮงอยู่ แต่ว่าคันไหลลิดๆมื้อใดก็เรียบร้อยครับพี่น้อง มันลงเบิดละ ลงวีวีแล้วครับ ไปครับพี่น้อง ไปต่อ โอเคพี่น้อง ยามเบ็ดเรียบร้อยครับผม โอ้ เมื่อยพี่น้อง ใส่ไว้ทั่วเลยครับ เอาหนึ่งเต็มเอาเลย ใส่ห่างๆใหญ่ๆไปครับ สรุปผลงานตอนเช้าก็ได้แต้มอยู่ตัวละพี่น้อง นึกว่าสิฟ้าวแล้วตอนเช้า ได้บักใหญ่เลยครับ บักรุ่นไซส์โลละพี่น้อง แต่ว่าได้ตัวน้อยนำตัวหนึ่ง ตัวงามๆเนี่ย ตัวนี้บ่ได้ถ่ายเบิ่งครับ ตายแล้ว นี่พี่น้อง โอ้โห พี่น้องเบิ่ง ตันปุ๊บเลยพี่น้อง สวยๆเลยครับ โอเค เมื่อคืนนี้ก็ได้หกเจ็ดแต้มนะครับเนาะ ก็ได้แต้มใหญ่นำแต้มหนึ่ง แต้มสุดท้ายครับ ประมาณรอๆกันนี่แหละพี่น้อง แต้มใหญ่ได้สองแต้มครับพี่น้อง คลิปนี้นะครับเนาะ ก็ถือว่าโอเคอยู่ครับ เหยื่อไส้เดือนนะครับเนาะ เหยื่อเขียดมันเป็นบางหลัง แต่ว่าเมื่อคืนนี้ก็ถืกเหยื่อเขียดละตัวใหญ่ๆนั่น อันนี้ถืกไส้เดือนครับ ตัวใหญ่นี่ ยามเช้า เหยื่อไส้เดือนก็มันก็กินแหน่อยู่พี่น้อง แต่ว่ามันกินห่างๆล่ะ เพราะว่าอากาศมันเย็นครับ แต่ว่าคันเป็นเขียดเบิดก็ถือสิดี ฝากพี่น้องกดติดตาม กดซับสไครบ์นะครับเนาะ เป็นกำลังใจนะครับผม แล้วก็กดไลค์กดแชร์ให้นำแหน่ กดคอมเมนต์มาคุยกันเด้อพี่น้องเด้อ อยากให้ใส่เหยื่อหยังหรือว่าให้เฮ็ดแบบใด แนะนำมาได้ครับพี่น้อง อันใดบ่ถูกต้องก็ต้องขออภัยพี่น้องเด้อครับเด้อ โอเคครับ เจอกันใหม่คลิปหน้าครับพี่น้องครับ สำหรับคลิปนี้ก็ขอบคุณหลายๆอีกเทื่อหนึ่งครับผม สุขภาพแข็งแรง เฮงๆรวยๆทุกคนเด้อพี่น้องเด้อ อย่าลืมเข้ามาให้กำลังใจเด้อพี่น้องเด้อ ผู้ใดให้กำลังใจมาตลอดก็ขอบคุณหลายๆครับ ผู้ใดเข้ามาใหม่ก็อย่าลืมกดติดตามกันแล้วกันครับผม คลิปหน้าสิมีหยังอย่าลืมกดติดตามครับพี่น้อง คลิปหน้าผมสิพาพี่น้องไปใส่เบ็ดเหยื่อเขียดครับพี่น้อง ไปลุยหมายบ้านโนนลังครับ ไต่เขียดมาได้เมื่อคืนนี้ประมาณ 50 60 ครับพี่น้อง โอเค เจอกันใหม่คลิปหน้าครับพี่น้องครับ สวัสดีพี่น้องทุกผู้ทุกคนครับผม สวัสดีครับ ไป โอ้ มึงเบ็ดพี่น้อง อันนี้เบ็ดกบดอกพี่น้อง บ่ถืกจักตัว